మేము పయనీర్ డిజిటల్ టీవీ అండి. యాక్చువల్గా మాది పయనీర్ ఈ ల్యాబ్స్ అని చెప్పేసి ఐఎస్పీ హోల్డర్, క్లాస్ ఏ ఐఎస్పీ ఇన్ ఇండియా. అండ్ వీఆర్ డూయింగ్ బిజినెస్ ఇన్ సౌత్ సైడ్ అండ్ ఎక్స్పాండ్ చేస్తున్నాం నార్త్ సైడ్ కూడా. మేము ఏంటంటే మాకు ఆపరేటర్స్కి బయట ఉన్న కాంపిటీషన్ని సస్టైన్ చేయడానికి ఏం చేస్తున్నాం అంటే ఒక ప్రోడక్ట్తో వచ్చాం, ఐపీటీవీ. ఎలాగైతే జియో టీవీ అండ్ ఎయిర్టెల్ వాళ్ళు ఎక్స్ట్రీమ్ ఇస్తున్నారో, సో అక్కడ ఉన్న కాంపిటీషన్ వాళ్ళు తట్టుకోవడానికి నిలబడడానికి, వాళ్ళ బిజినెస్ పెంచుకోవడానికి ఏం చేస్తామంటే వాళ్ళకి సపోర్టివ్గా ప్రోడక్ట్ తీసుకొచ్చాం. సో ఈ పయనీర్ ఐపీటీవీ ఏంటంటే మాకు ప్యూర్లీ ఫర్ ఆపరేటర్స్, అంటే వాళ్ళు డెవలప్ అవ్వడానికి మాత్రమే, వేరే ఇంకేదో బిజినెస్ చేయాలి, ఏదో సంపాదించాలి అయితే కాదు, ఓన్లీ ఫర్ ఆపరేటర్స్. సో ఇక్కడ వచ్చేసి ఏంటంటే మాది ఇది వచ్చేసి ఐపీటీవీ హోమ్ స్క్రీన్. దీంట్లో మీరు ఏంటంటే లెఫ్ట్ సైడ్లో మీరు లైవ్ టీవీ, విఓడి, గైడ్, మీడియా ప్లేయర్ అండ్ టీవీ షోస్ అండ్ రిమైండర్స్ చూడొచ్చు. లైవ్ టీవీలో ఏంటంటే మీకు ఇక్కడ అన్ని ఆల్ లైవ్ టీవీ ఛానల్స్ డిస్ప్లే అవుతుంది, లైక్ స్టార్మా, ఈటీవీ, కలర్స్, ఇవన్నీ ఛానల్స్ కూడా ఆల్రెడీ ఆన్బోర్డ్ అయి ఉన్నాయండి. సో ఇక్కడ మాకు దీంట్లో ఈ ఐపీటీవీలో ఉన్న స్పెషాలిటీ ఇంకొకటి ఏంటంటే, కామన్గా అందరి ఐపీటీవీలో ఏంటంటే ఎల్సిఎన్ ఉండదు, అంటే లైక్ నెంబర్ ప్రెస్ చేసి దాని ఛానల్ని యాక్సెస్ చేసుకోవడానికి ఉండదు. సో ఇక్కడ మన దాంట్లో ఏంటంటే డైరెక్ట్గా నెంబర్ ప్రెస్ చేసి అప్పుడు ఆ పర్టికులర్ ఛానల్కి వెళ్ళిపోవచ్చు. ఎలాగైతే రూరల్ ఏరియాస్ లోపల లేకపోతే అర్బన్ ఏరియాస్ లోపల కూడా చాలా వరకు అందరికీ అలవాటు పడి ఉన్నారు నెంబర్ సిస్టమ్కి. ఛానల్ కావాలంటే సో అండ్ సో నెంబర్లో వస్తుంది, అది చూడవచ్చు అని చెప్పేసి ఉంటుంది. సో అలాంటి ఫెసిలిటీ దీంట్లో ఇచ్చేసాం. అండ్ నెక్స్ట్ వచ్చేసి ఏంటంటే కేటగిరీస్ లైక్ జనర్స్, ఎంటర్టైన్మెంట్, న్యూస్, స్పోర్ట్స్ అని జనర్ వైజ్గా సెగ్రిగేట్ చేస్తాం మొత్తం అన్ని ఛానల్స్ కూడా. సో వాళ్ళకి కావాల్సిన అన్ని కూడా వాళ్ళకి ఏ ఛానల్ కావాలనుకున్నా కానీ ఆ పర్టికులర్ కేటగిరీకి వెళ్ళేసి చెక్ చేసుకోవచ్చు, చూసుకోవచ్చు. అండ్ ఈవెన్ వాళ్ళు రెగ్యులర్గా వాచ్ చేసే ఛానల్ ఏంటంటే సింపుల్గా ఒక కీతోని ఫేవరెట్స్లో యాడ్ చేసుకోవచ్చు. అంటే వాళ్ళు మళ్ళీ మొత్తం ఛానల్స్ అన్ని సెర్చ్ చేయకుండా ఓన్లీ ఫేవరెట్స్కి వెళ్ళిపోతే వాళ్ళకి కావాల్సిన ఛానల్ వాచ్ చేయడానికి ఉంటుంది. అండ్ ఇన్ కేస్ వాళ్ళకి ఏమైనా ఛానల్ సెర్చ్ చేసుకోవాలనుకున్నారు, ఆ సెర్చింగ్ కూడా ఏంటంటే వాయిస్ కంట్రోల్తో సెర్చ్ చేసుకోవచ్చు, టైప్ చేయాల్సిన అవసరం లేదు. జస్ట్ ఇక్కడ ఉన్న వాయిస్ కంట్రోల్ బటన్ ప్రెస్ చేసేసి రిమోట్ పైన దాన్ని ప్రెస్ చేసేసి వాళ్ళు ఛానల్ నేమ్ చెప్పేసి పర్టికులర్ ఛానల్ ఓపెన్ అయిపోతుంది. అండ్ ఇంకొకటి వచ్చేసి ఏంటంటే మేము కస్టమర్కి అందుబాటులో ఉండేలాగా ప్రైజెస్ అయ్యాను కానీ అండ్ క్వాలిటీలో కాంప్రమైజ్ కాకుండా మల్టిపుల్ మోడల్స్ని తీసుకొచ్చాం బాక్సెస్. ద ఫస్ట్ థింగ్ ఏంటంటే ఇక్కడున్న ఆండ్రాయిడ్ సర్టిఫైడ్ బాక్స్. ఇది సర్టిఫైడ్, గూగుల్ సర్టిఫైడ్ ఆండ్రాయిడ్ బాక్స్ అండి. సో మీరు ఈవెన్ జియో తీసుకున్నా కూడా గూగుల్ సర్టిఫైడ్ కాదు, ఓన్లీ ఎయిర్టెల్ ఎక్స్ట్రీమ్. ఇండియా లోపల ఉన్న చాలా తక్కువ మందిలో మేము ఒకరం. దీంట్లో ఏంటంటే అడ్వాంటేజ్ ఏంటంటే మీకు గూగుల్ హాట్ కీస్ ఉంటాయి, లైక్ అంటే యూట్యూబ్ హాట్ కీ వచ్చేస్తుంది. అండ్ ప్రైమ్ కూడా సర్టిఫైడ్, ఈ బాక్స్ ప్రైమ్ హాట్ కీ వచ్చేస్తుంది. అంటే సింగిల్ క్లిక్ లోపల మీరు డైరెక్ట్ యాప్ ఓపెన్ అయిపోతుంది. ఇలాగ ఒక బటన్ ప్రెస్ చేస్తే సరిపోతుంది. ఇన్ కేస్ మీకు ప్రైమ్ కావాలనుకోండి, జస్ట్ ఒక సింగిల్ బటన్ ప్రెస్ చేస్తే ప్రైమ్ యాప్ ఓపెన్ అయిపోతుంది. సో ఇలాంటి ఈజీగా ఉండేలాగా రిమోట్ కూడా తీసుకొచ్చాం దాన్ని. అండ్ నెక్స్ట్ సర్టిఫైడ్ దాంట్లో వచ్చేసి అడ్వాంటేజ్ ఏంటంటే ఓకే గూగుల్, ఇది వాయిస్ అసిస్టెంట్. సో మీరు ఏ పొజిషన్లో ఉన్నా ఎక్కడున్నా కానివ్వండి, జస్ట్ ఒక సింగిల్ బటన్ ట్యాప్ చేసేసి మనం కమాండ్ చెప్పేసి మీరు యాప్ ఓపెన్ చేయాలనుకుంటే నేను చేయాలనుకున్నాను. సో అది దీంతో అడ్వాంటేజ్. అండ్ సెకండ్ అడ్వాంటేజ్ వచ్చేసి ఇట్స్ ఎ బ్లూటూత్ రిమోట్. అంటే మీరు టీవీ బాక్స్ కానీ నేను ఏది కానీ బ్యాక్ సైడ్ పడేసుకొని ఎక్కడున్నా యాక్సెస్ చేసుకోవచ్చు. జస్ట్ అండ్ ద సెకండ్ మోడల్, ఇది మోస్ట్ అఫోర్డబుల్ మోడల్ అండి. ఇది ఈ బాక్స్ వచ్చేసి ఏంటంటే మీకు రెగ్యులర్ ఐఆర్ రిమోట్తో వస్తుంది అండ్ నాన్ సర్టిఫైడ్ బాక్స్, దట్ మీన్స్ AOSP బాక్స్, ఆండ్రాయిడ్ ఓపెన్ సోర్స్ ప్లాట్ఫామ్.
సో ఇది వచ్చేసి మీకు కస్టమర్ చీపర్ రేట్లో అండ్ విత్ ద సేమ్ పర్ఫార్మెన్స్లో కాంప్రమైజ్ కావట్లా. ఓన్లీ ప్రైస్ విషయంలో ఏంటంటే సర్టిఫైడ్ నాన్ సర్టిఫైడ్ మాత్రమే చూస్తున్నాం. అండ్ మీకు వచ్చేసి 2 బాక్సులలో కూడా రెగ్యులర్ హెచ్డిఎంఐతో పాటుగా 2 బాక్సుల్లో కూడా రెగ్యులర్ హెచ్డిఎంఐతో పాటుగా ఏవి కూడా ఇస్తున్నాం. ఇన్ కేస్ సపోర్టబుల్ టీవీస్ లేవు, ఓల్డ్ మోడల్ సిఆర్టీ టీవీస్ ఉన్నాయి, పిక్చర్ ట్యూబ్ టీవీస్ ఉన్నాయి, వాటికి కూడా మీరు ఏవితో కనెక్ట్ చేసేసుకోవచ్చు. అంటే బ్యాక్వర్డ్ కంపాటబిలిటీ కూడా ఉంది మనకు దగ్గర. అండ్ ఇంకొకటి వచ్చేసి ఏంటంటే సర్టిఫైడ్ లోపల ఎస్పీడిఎఫ్ పోర్ట్ ఉంటుందండి. ఇది స్పెషల్లీ మెంట్ ఫర్ హోమ్ థియేటర్స్. అంటే 5.1 ఛానల్ అండ్ 7.1 ఛానల్ హోమ్ థియేటర్స్ ఉంటాయి కదా. సో దానికి ఏంటంటే డైరెక్ట్ ఫైబర్ ఆప్టిక్ త్రూ కనెక్ట్ చేసేసుకొని డాల్బీ అట్మాస్ సౌండ్ కానీ డాల్బీ డిజిటల్ ఇవన్నీ ఎంజాయ్ చేయొచ్చు, డిటిఎస్ కానీ. అండ్ నెక్స్ట్ మోడల్ వచ్చేసి ఏంటంటే కాంబో బాక్స్. సో ఇక్కడ ఈ కాంబో బాక్స్ అడ్వాంటేజ్ ఏంటంటే ఇప్పుడు చాలా వరకు ఏంటంటే కేబుల్ ఇంటర్నెట్ ఆపరేటర్స్ కానీ కేబుల్ ఆపరేటర్స్ కానీ FTTHకి వెళ్ళిపోతున్నారు. అంటే ప్రతి ఇంటికి ఫైబర్ లే చేస్తున్నారు, ఫైబర్ ONT ఆర్ ONU కనెక్ట్ చేస్తున్నారు. దాని నుండి సెటప్ బాక్స్ కానీ లేకపోతే మళ్ళీ రౌటర్ కానీ కనెక్ట్ చేసేసి ఇంటర్నెట్ ఇస్తున్నారు. సో ఇక్కడ దీనికి వచ్చేసరికి ఏంటంటే ఆ FTTHని డైరెక్ట్గా ఏదైతే ఫైబర్ టు ది హోమ్ వెళ్తుందో ఆ కేబుల్ డైరెక్ట్గా దీనికి కనెక్ట్ చేసేసుకోవచ్చు. అంటే వాళ్ళు ఇంకొక ONT కానీ ONU కానీ కొనాల్సిన అవసరం లేదు. ఒకే బాక్స్ లోపల ONT ఉంటుంది అండ్ అదే బాక్స్ లోపల ఆండ్రాయిడ్ బాక్స్ కూడా ఉంటుంది. సో దిస్ ఈజ్ కాంబో. ఇది ఆపరేటర్స్కి మంచి అడ్వాంటేజ్ అండి ఇది. అండ్ కాస్ట్ కూడా ఏంటంటే ఇప్పుడు సపోజ్ ఒక ONT తీసుకున్నారు, ఒక డ్యూయల్ బ్యాండ్ ONT తీసుకున్నారు, అది అరౌండ్ 2800-2900 అట్లా పడుతుంది. అండ్ ఒక సెటప్ బాక్స్ తీసుకున్నారు అనుకోండి, ఇది మినిమం 2000 వేసుకున్నా 2 కలిపితే ఒక 4000 ప్లస్కి వెళ్ళిపోతుంది. సో అదే 4000 లోపే చెప్తున్నాను, ఈ బాక్స్ వచ్చేస్తుందండి. డ్యూయల్ బ్యాండ్ వస్తుంది ప్లస్ ఆండ్రాయిడ్ వచ్చేస్తుంది. సో ఇది వచ్చేసి కంప్లీట్గా IPTV రిలేటెడ్ అండి ఇవన్నీ. దీంతో పాటు మనం ఏం చేస్తున్నామంటే OTT యాప్ కూడా ఇస్తున్నాం. సో OTT యాప్లో ఏం చేస్తున్నామంటే మీకు ZEE5, ఆహా, సన్ నెక్స్ట్ ఇట్లాంటివన్నీ కూడా ఇంటిగ్రేట్ చేసి సింగిల్ యాప్ లోపల మల్టిపుల్ OTTs వచ్చేలాగా చేస్తున్నాం. మీకు అది OTT యాప్ వచ్చేసిందంటే మీకు బై ది ఎండ్ ఆఫ్ సెప్టెంబర్ ఏంటంటే బయట అందరూ కూడా అడుగుతున్న క్వశ్చన్ ఏంటంటే జీ ఛానల్స్ ఎలా. ఎందుకంటే ఏ IPTV ప్రొవైడర్ దగ్గర కూడా జీ అనేది లేదు. దానికి రీజన్ కూడా ఉందండి. జీ ఉన్ను సోనీ మెర్జింగ్ అవుతున్నాయి. సో ఆ మెర్జర్ ప్రాసెస్ కంప్లీట్ అయ్యేంత వరకు వాళ్ళు ఎవరితో కూడా కొత్త అగ్రిమెంట్స్ చేయట్లేదు. సో దానివల్ల ఏంటంటే జీ ఛానల్స్ ఇవ్వలేకపోతున్నారు అందరు. ఇక్కడ దీనికి మేము ఒక సొల్యూషన్తో వచ్చాం. ఏంటి అంటే ZEE5 OTT నుండి వచ్చే లైవ్ ఛానల్స్ అన్నీ కూడా ఈ IPTVకి ఇంటిగ్రేట్ చేసేసాం. సో ఆ వర్షన్ ప్రజెంట్ ఏంటంటే మీకు బై నెక్స్ట్ వీక్ లాంచ్ అయిపోతుంది అఫీషియల్గా. దీంట్లో ఏంటంటే మీకు ఎలాగైతే మీరు ఈ రెగ్యులర్ లైవ్ టీవీ ఛానల్స్ అయితే నెంబర్తో యాక్సెస్ చేసుకుంటున్నారో అదే రకంగా జీ ఛానల్స్ కూడా యాక్సెస్ చేసుకోవచ్చు. సో మీరు ఛానల్ చూసాక మళ్ళీ బ్యాక్ వచ్చేసి నెక్స్ట్ రెగ్యులర్ ఛానల్ ప్లే అయిపోతుంటారు. సో ఈ యొక్క అడ్వాంటేజ్ మేము ఇస్తున్నాం అందరికీ. సో మాది వచ్చేసి ఇంకో ప్రోడక్ట్ ఏంటంటే OTT అగ్రిగేషన్. అది Pioneer Digital TV OTT యాప్ ఉంటుందండి. సో ఈ OTT యాప్ ఓపెన్ అయ్యాక ఏంటంటే మీకు ప్రొఫైలింగ్ ఇస్తున్నాం ఇక్కడ. అంటే ప్రొఫైలింగ్ అంటే లైక్ ఇంట్లో ఒక 4 ఉంటారు, 5 ఉంటారండి. వాళ్ళు ఏం చేస్తారు, ఒక్కొక్కరికి ఒక ఇష్టం ఉంటుంది. ఇప్పుడు నేను యాక్షన్ మూవీస్ చూస్తా కావచ్చు, నా వైఫ్ సమ్ డివోషనల్ చూస్తుంది, నాకు ఏంటంటే కార్టూన్స్ ఇష్టం. సో వాళ్ళందరి దగ్గర ఏంటంటే ఎవరి ప్రొఫైల్స్ వాళ్ళు క్రియేట్ చేసుకొని పెట్టేసుకోవచ్చు. సో వాళ్ళ లైక్ వాచింగ్ బిహేవియర్ని బట్టి
మా ఇంజిన్ ఏంటంటే సజెస్ట్ చేస్తుంటుంది, నెక్స్ట్ ఈ మూవీ మీరు చూడొచ్చు అని సజెషన్స్ ఇస్తూ ఉంటుంది. సో దానికి ఏంటంటే మేము ఏ అండ్ మెషిన్ లెర్నింగ్ యూజ్ చేసాము. సో ఇట్ విల్ బి వన్ ఆఫ్ ది బెస్ట్ ఇంజిన్. సో దీంట్లో నేను ప్రొఫైల్ సెలెక్ట్ చేసుకుంటున్నాను. దీంట్లో ఏంటంటే మీకు టాప్ 10 మూవీస్ చూపిస్తుందండి. ఇది దిస్ కమ్స్ ఫ్రమ్ ఆల్ ఓటీటీ యాప్స్. సో ఇదేంటంటే మల్టిపుల్ ఓటీటీస్ నుండి ఫెచ్ చేసుకుంటుంది. ప్రతి దాంట్లో టాప్ 1 టాప్ 2 ఎలా ఉందో దాన్ని బట్టి మొత్తం అన్ని అనలైజ్ చేసేసి ఓవరాల్ టాప్ 10 తీసుకొస్తుంది. ఎందుకంటే హాట్స్టార్కి తన ఓన్ టాప్ 10 ఉంది, జీ5కి ఓన్ టాప్ 10 ఉంది, అట్లనే ఆహా ఓన్ టాప్ 10 ఉంది. అన్ని తీసుకుంటుంది. అన్ని తీసుకుని దాని నుండి హైయెస్ట్ వ్యూస్ ఉన్న మూవీస్ని లేకపోతే హైయెస్ట్ వ్యూస్ ఉన్న షోస్ని తీసుకొని అనలైజ్ చేసేసి మళ్ళీ ఫ్రెష్ టాప్ 10 తీసుకొస్తుంది. ఇక్కడ మేము ఏం చేస్తున్నామంటే మూవీస్, సో ఇది ఈ హోమ్ స్క్రీన్లో మీకు ఎలాగైతే చెప్పానో టాప్ 10 ఉంటుంది. తర్వాత కింద వచ్చేసి కేటగిరీస్, జనరల్ వైస్, హారర్, రొమాన్స్, డ్రామా, కామెడీ, ఇవన్నీ కూడా సెగ్రిగేట్ మొత్తం అంతా చేసి పెట్టామండి అది. సో ఈజీగా వన్ ట్యాప్తోని యాక్సెస్ చేసుకోవచ్చు. పర్టికులర్ మీకు ఏదైనా మూవీ కావాలి, ఆ మూవీ సెలెక్ట్ చేసుకోగానే అది ఏ ఓటీటీలో ఉంది అని చెప్పేసి ఇక్కడ మీకు డిస్ప్లే అయిపోతుంది. మీరు ఇన్ కేస్ ఒక మూవీ ఇప్పుడు మనకు ఉంది ఆర్ఆర్ ఉందండి, ఆర్ఆర్ వచ్చేసి మల్టిపుల్ ఓటీటీ దాంట్లో వచ్చేస్తుంది. ఇది నెట్ఫ్లిక్స్ కానివ్వండి, ఇంకా మీ జీ5 కానివ్వండి, అట్లా 2-3 ఓటీటీస్లో ఉన్నాయి. సో అట్లాంటిది కూడా ఏంటంటే మీకు అది కూడా డిస్ప్లే అయిపోతుంది దేంట్లో ఉందని చెప్పేసి. ఇన్ కేస్ మీకు నెట్ఫ్లిక్స్లో వాచ్ చేయడం ఇష్టం, అది ఓపెన్ చేసుకోవచ్చు. లేదా జీ5లో వాచ్ చేయడం ఇష్టం అనుకోండి, దానికి వెళ్ళిపోవచ్చు. సో ఆప్షన్ కూడా ఇచ్చాము. నెక్స్ట్ సెక్షన్ వచ్చేసిందంటే ఇక్కడ మూవీస్, సేమ్ టాప్ 10 కేటగిరీస్, ఫ్యామిలీ, హారర్, డ్రామా, ఇలా కేటగిరైజ్ చేసి ఉన్నాయి. అండ్ దాని తర్వాత వచ్చేసి టీవీ షోస్ అండి. సో వెబ్ సిరీసెస్ మోస్ట్లీ. సో ఈ వెబ్ సిరీసెస్ కూడా అన్ని ఓటీటీ యాప్స్ నుండి ఏది టాప్ 1లో ఉంది, ఏది టాప్ 2లో ఉంది అన్ని లిస్ట్ తీసుకొని అనలైజ్ చేసి మళ్ళీ ఇంకొక లిస్ట్ ప్రొవైడ్ చేస్తున్నాం ఇక్కడ. ఓవరాల్ టాప్ 10 దీంట్లో కూడా డ్రామా, యాక్షన్, ఇలా అన్ని కేటగరైజ్ చేసి పెట్టాం. దీని తర్వాత వచ్చేసి లైవ్ టీవీ. సో ఇక్కడ ఇది లైవ్ టీవీ మోస్ట్ ఇంపార్టెంట్ అండి. ఎలా అంటే మీకు చాలా వరకు ఏంటంటే అందరు ఓటీటీ ప్రొవైడర్స్ ఫ్రీ ఛానల్స్ ఇస్తున్నారు, కానీ పే ఛానల్స్ ఇవ్వడానికి ఓటీటీలు లేదు. అంటే లైక్ పే ఛానల్స్ అంటే స్టార్ కానివ్వండి, జీ కానివ్వండి, ఇవన్నీ ఇవ్వడానికి లేదు. సో ఇక్కడ మేము ఏం చేస్తున్నామంటే ఇదే లిస్ట్లో జీ5 నుండి జీ ఛానల్స్ తీసుకుంటాము, డిస్నీ హాట్స్టార్ నుండి స్టార్ ఛానల్స్ తీసుకుంటాము, సోనీ లివ్ నుండి సోనీ ఛానల్స్ తీసుకుంటాము, అండ్ వూట్ నుండి కలర్స్ సంబంధించిన ఛానల్స్ తీసుకుంటాము. సో ఇవన్నీ తీసుకొని ఇక్కడ డిస్ప్లే చేస్తాం. అండ్ ఇక్కడ ఇంకొక అడ్వాంటేజ్ ఏంటంటే ఈ ఓటీటీ యాప్లో కూడా నెంబర్స్ పనిచేసేలాగా చేస్తాం. అంటే మీ టీవీ రిమోట్లో లేకపోతే సెటప్ బాక్స్ రిమోట్లో నెంబర్స్ ఉంటే సరిపోద్ది, అది ప్రెస్ చేసి పర్టికులర్ ఛానల్కి వెళ్ళిపోవచ్చు. సో యాజ్ దిస్ ఈజ్ ఎ ప్రోటోటైప్, సో దీంట్లో ప్రజెంట్ ఆ ఫంక్షన్ ఎనేబుల్ చేయలేదు, బట్ బై అక్టోబర్ మిడ్ వరకు ఆ ఫంక్షన్తో వచ్చేస్తుంది మీకు. సో ఈ యాప్ ఏంటంటే మేము చూసారు ఎంత ఫాస్ట్గా ఓపెన్ అయిపోతుందో. హెచ్డి ఛానల్ కూడా మీకు ఎక్కువ టైం తీసుకోకుండా ఫాస్ట్గా ఓపెన్ అయిపోతుంది. సో అలా ఆప్టిమైజ్ చేసాం ఈ పర్టికులర్ యాప్ని. నెక్స్ట్ వచ్చేసి ఏంటంటే ట్రెండింగ్. ఓవరాల్ అన్ని యాప్స్ లోపల ట్రెండింగ్ అయ్యే మూవీస్ కానివ్వండి, ట్రెండింగ్ అయ్యే ఛానల్స్ కానివ్వండి, ఇక్కడ టాప్ 10 గురించి మాట్లాడట్లేదు, ట్రెండింగ్లో ఉండే. అండ్ ఇన్ కేస్ ఈ మూవీస్లో కానీ టీవీ షోస్లో కానీ మీరు రెగ్యులర్గా నేను ఇది తర్వాత వాచ్ చేస్తాను, తర్వాత చూస్తాను అనుకున్నవి అక్కడే వాచ్ లిస్ట్లో యాడ్ చేసేసుకోవచ్చు అండి. యాడ్ టు వాచ్ లిస్ట్ ఆప్షన్ ఉంటుంది. ఇక్కడ యాడ్ చేసింది మీకు వాచ్ లిస్ట్లో డిస్ప్లే అవుతుంది. ఇలా. సో లాస్ట్ ఆప్షన్ ఈజ్ సెర్చ్. ఇక్కడ కూడా ఏం చేస్తామంటే మేము వాయిస్ సెర్చ్ ఆప్షన్ ఇచ్చేస్తాం. సో ఇక్కడ మీరు వాయిస్ అన్నా కమాండ్ ఇచ్చేసి సెర్చ్ చేయొచ్చు కంటెంట్ గురించి, లేకపోతే అక్కడ టైప్ చేసైనా మీరు సెర్చ్ చేసుకోవచ్చు. సో ఇక్కడ సెర్చ్ చేసింది ఏంటంటే ఓవరాల్ ఎన్నైతే యాప్స్ ఇంటిగ్రేట్ అయి ఉంటాయో అన్నిట్లలో కూడా సెర్చ్ చేసుకొని డిస్ప్లే చేస్తుంది. మీరు ఏ యాప్లో ఉన్నా కానివ్వండి ఇక్కడ సెర్చ్ ఒక యాప్లో సెర్చ్ చేసుకొని మీరు అన్ని ఫెచ్ చేసుకోవచ్చు.
ఇక్కడ మేము ఓటీటీ అండ్ ఐపీటీతో పాటు కూడా ఏంటంటే ఇంట్రెస్ట్ ఉన్న ఎవరైనా కానివ్వండి, కొత్తగా ఐఎస్పీ బిజినెస్ స్టార్ట్ చేయాలనుకున్నా, లేదు ఎగ్జిస్టింగ్ వాళ్ళు ఇలాంటి ఫీచర్స్తో వాళ్ళకు సర్వీస్ కావాలనుకున్నా కానీ మమ్మల్ని అప్రోచ్ కావచ్చు. You're watching Fiber Tech with Sandeep Polisetti. Please subscribe and like.